오늘은 F8F 베어캣 편입니다. 최근 화제가 된 1:6 스케일의 놀라운 RC 비행기 영상을 바탕으로 풀업기 시대의 화려한 피날레를 장식했던 실제 베어캣의 극단적인 설계 철학과 그 숨겨진 역사를 파헤쳐 볼게요. 자, 첫 번째는요. 최소한의 기체에 최대한의 엔진을 넣었다는 정말 극단적인 설계입니다. 적기를 완벽히 압도하려고 거대한 엔진을 겨우 감쌀 정도로만 기체를 아주 작게 만들었거든요. 말하자면 초소형 경차에 거대한 슈퍼카 엔진을 달아버린 격이죠. 이 엄청난 힘 덕분에 하늘의 하드로드라 불리면서 경이로운 가속도와 상승률을 자랑했습니다. 두 번째는 이런 무지막지한 기동성 때문에 탄생한 독특한 단차익 생존 기술이에요. 극한의 가속도로 급격히 기동하다 보면 날개에 엄청난 과부하가 걸리잖아요. 이때 기체 전체가 파괴되는 걸 막기 위해 마치 도마뱀이 꼬리를 자르듯 날개 끝부분만 툭 부러져 나가서 조종사를 살리도록 기발하게 설계된 거죠. 마지막으로 완벽한 성능에도 불구하고 엇갈려버린 시대의 타이밍입니다. 1945년에 딱 배치됐는데 하필 곧바로 전쟁이 끝나고 제트기 시대가 열리면서 빠르게 퇴역해버렸거든요. 하지만 특유의 그 엄청난 출력 덕분에 나중에는 에어레이싱 대회에서 풀업기 세계 신기록을 갈아치우며 레이싱의 제왕으로 눈부시게 부활하게 됩니다. 가장 강력한 엔진을 가장 작은 몸체에 구겨 넣었던 베어캣은 비록 전쟁의 주역은 되지 못했어도 오늘날 한율을 가르는 RC 비행기들의 궤적 속에 여전히 살아 숨쉬고 있습니다.
랜딩. 나이스.